육막 호마 오기 빼고 파칼 초비에 넣어서 클리어 해봤습니다. 파칼 방어구는 모모줄라고 마법으로 바꿔서 마법이고 한 개 별로 없으니 다른 캐릭 써도 됩니다. 전술은 기동 명령이고 초반 1위턴 컨셉만 보고 나머지는 상황에 맞춰서 하면 되지 않을까 생각합니다. 타알은 책 먹을 수 있으면 먹고 아니면 그냥 초비에에게 영웅 서사 사용 뒤 초비에 두 칸 앞에서 반가운 소식 사용합니다. 가자! 후딱 끝내버리자고! 초비에는 구름 뚫기, 진해, 일반 공격으로 적을 죽이는데 첫, 둘째 턴 캐릭들 종료 위치는 중요합니다. 빨리 끝내주제! 비켜! 코코아는 라비에를 기도 명령으로 원위치로 돌려주고 본인은 라비에 앞으로 이동하여 전골요리 날립니다. 타이밍 너무 좋았어! 밥 먹자! 타이밍 너무 좋았어! 신속하게 움직여! 소피아 이동 대기, 어라? 파칼은 오른쪽 앞으로 이동하여 콤발라리아의 수호 사용합니다. 다가오지 마. 타알은 책 먹을 수 있으면 먹고 디버프 걸 수 있으면 걸은 뒤 죄수의 꿈 사용합니다. 이때 책 위치에 따라 동일한 위치 동료가 안 될 수 있을 듯한데 그럼 코코아 뒤 끝으로 이동해야겠네요. 타알 위치가 다르면 라비의 코코아 위치도 현재 타알의 오른쪽 위로 위치해야 할 것 같네요. 소피아와 쫄 위치 또한 하스나가 어떻게 행동하느냐에 따라 필요시 회상으로 통해 변경해주세요. 성이다. 일리아를 위 하스나가 쫄을 때린다면 쫄을 타알 근처로 붙이면 살겠네요. 아니면 죽어도 그냥 버려도 되니 여기서 파칼의 경계는 죄수의 꿈 영향으로 풀려버리니 그냥 공격하는 게 나을 것 같습니다. 나머지는 정확한 위치와 스킬보단 상황에 맞게 버프 주고 공격하는 것이니 설명은 스킵합니다. 초비에 오기에 아가타 등 광역 캐릭에 버프 몰아서 타일 버프 끝나기 전에 호마 하스나 그리고 암살이들 죽여주세요. 오늘도 시청해주셔서 감사합니다. 타이밍 너무 좋았어! 가자! 후딱 끝내버리자고! 한 방에 끝내주제! 한 방에 끝내주제! 비켜! 신속하게 움직여! 무시할 수 없을걸? 나한테 맡겨. 짜증나. 신경 꺼. 자. これは記録すべき戦いだな。 나 화낸다! 밥 먹자! ありがとう、友よ。 밥 먹자! 타이밍 너무 좋았어!
신속하게 움직여. 때가 왔군. 서글픈 삶이 다 쏴주겠어. 다가오지 마. 나니가 됐다 일까이. 오! 타이밍 너무 좋았어!言う通りにしよう。 가자! 곧다 끝내버리자고! 한 방에 끝내주지! 응? 이 정도쯤이야! 한 방에 끝내주지! 응? 한 장만 해볼게! 군부대로 하자! 무시할 수 없을걸? 다음은 누구냐? 자! 나니가 됐다 일까이. 본때를 보여주자! 비켜! 비켜! 한 방에 끝내주지! 한 장만대로 할게! 빨리 안 보지 마! 침착해라! 건이다! 고마워! 오! 타이밍 너무 좋았어! 나한테 맡겨! 다음은 누구냐? 다가오지 마. 나니가 됐다 일까이. 잘했다. 言う通りにしよう。わかった。 한 장만대로 할게. 밥 먹자. 오, 신속하게 움직여. 무시할 수 없을걸? 감사. 다음은 누구냐? 다가오지 마. 본때를 보여주자. 비켜. 응? 이 정도쯤이야. 한 방에 끝내주지. 응? 이 정도쯤이야. 한 방에 끝내주지. 응? 이 정도쯤이야. 나니가 됐다 일까이. 오, 한 장만대로 할게. 너무 좋았어. 빨리 안 보지 마. 본때를 보여주자. 비켜. 비켜. 이 정도쯤이야. 건이다. 다음은 누구냐? 나한테 맡겨. 일리아를 위하여. 아주 좋아. 저번처럼 완벽한 팀워크였어.